내 마음의 쉼표가 필요한 지금 동화로부터 온 편지가 도착했습니다. 동화로부터 온 편지는 여원미디어와 함께하고 있으며 오늘 소개해드릴 동화는 돌아온 하늘 오리입니다. 옛날 옛날 어느 마을에 파란 하늘 닮은 연못이 있었어요. 낮에는 구름이, 밤에는 별과 달이 제 모습을 비춰볼 만큼 맑고 깨끗했답니다. 못새들은 눈이 부셔 가까이 갈 수 없고 아름다운 무지갯빛 하늘 오리들이 내려와 쉬었다 가곤 했어요. 하늘오리가 논이는 연못 근처 오두막에는 말 못하는 소년이 할아버지와 단둘이 살고 있었어요. 소년에게는 동무 하나 없었지만 심심하지 않았어요. 연못에 하늘오리가 있었으니까요. 하늘오리는 사람이 가까이 오는 걸 좋아하지 않았지만 소년에게만은 달랐어요. 소년의 어깨와 머리에 내려앉는가 하면 소년의 뒤를 따라 날아오르기도 했답니다. 함께 자맥질을 해서 누가 물고기를 많이 잡는지 내기도 했어요. 그러던 어느 날 소년이 하늘오리와 놀기 위해 연못으로 달려가고 있을 때였어요. 퓽! 무언가가 바람을 가르며 날아왔어요. 화살이었지요. 퓽! 또 하나의 화살이 날아왔어요. 꽥! 오리 한 마리가 비명을 지르자 놀란 하늘오리들이 공중으로 날아올랐어요. 화살을 쏜 것은 하늘오리의 아름다운 깃털을 탐낸 마을 청년들이었어요. 소년은 청년들을 발견하고 미친 듯이 소리를 질렀어요. 그때 하늘에서 마른 번개가 번쩍 하더니 벼락이 쾅 떨어졌어요. 바위는 산산조각이 나버렸고 청년들은 겁에 질려 허둥지둥 달아났지요. 마침 소년을 찾아 나온 할아버지도 그 광경을 보고 놀라 달려왔어요. 소년은 화살에 맞고 신음하는 하늘오리를 발견했어요. 소년을 유난히도 잘 따르던 작은 하늘오리였죠. 미안해, 미안해. 소년은 화살을 쏜 청년들을 대신해 마음속으로 용서를 빌었어요. 하늘오리는 소년의 품에서 마지막 숨을 몰아쉬었지요. 소년은 할아버지와 함께 연못가에 하늘오리를 묻어주었지요. 그날 이후로 연못에는 하늘오리가 날아오지 않았고 마을에는 이상한 일이 일어났어요. 장마철인데도 비 한 방울 내리지 않았던 거예요. 농작물은 시들고 가축들도 병들어 시름시름 앓기 시작했어요. 우물물은 다 말라버렸고 사람들은 먹을 물도 구하기 어려웠지요. 하늘오리가 놀던 연못물도 뿌옇게 흐려졌어요. 마을 사람들은 기우제를 올렸어요. 산꼭대기에 올라가 돼지, 떡, 술과 과일로 상을 차리고 하늘을 향해 한 마음으로 빌었어요. 비나이다, 비나이다, 비를 내리소서. 주룩주룩 장대비로 한 사나흘 내리소서. 물이 없어 고통받는 불쌍한 생명들을 살려주소서, 살려주소서.
하지만 그 뒤로는 그 뒤로도 비는 오지 않고 마을 사람들의 가슴은 바짝바짝 타들어갔어요. 소녀는 날마다 하늘오리를 기다렸어요. 온종일 연못가에 꼼짝 않고 앉아 기다렸지만 하늘오리는 돌아오지 않았어요. 소녀는 너무 슬퍼 아무것도 먹으려 하지 않았어요. 그러던 어느 날부터 소녀는 나무로 오리를 깎기 시작했어요. 오리를 다 만들면 하늘오리가 돌아올 것이라고 믿으며 정성껏 나무를 깎고 또 깎았답니다. 할아버지도 하늘오리가 돌아오기를 간절히 바랐어요. 하루하루 야위어가는 손자가 안쓰러웠거든요. 나무오리가 완성되자 소녀는 나무오리를 높은 곳에 올려놓고 싶어 했어요. 먼 곳에 있을 하늘오리가 쉽게 볼 수 있게 하려고요. 소년의 소망을 알고 있는 할아버지는 곱게 뻗은 장대를 마련했어요. 장대를 잇고 또 이어 아주 기다랗게 만들었지요. 마을 사람들은 할아버지와 소년을 비웃었어요. 모두들 무리 없어 애 같았는데 한가로이 오리나 깎고 장대를 세우고 있다니. 그때였어요. 불이야! 불! 누군가가 소리를 질렀어요. 마을 뒷산에 불이 난 거예요. 산불은 메마른 나무와 풀을 순식간에 태우며 조금씩 조금씩 마을로 향했어요. 그대로 두면 곧 마을까지 통째로 집어삼킬 것 같았어요. 사람들은 무리 없어 발만 동동 구를 뿐이었어요. 마침내 높은 장대 위에 나무오리가 세워졌어요. 하늘오리야 돌아와! 보고 싶어! 보고 싶어! 소녀는 마음속으로 간절히 빌었어요. 그때 굵은 빗방울이 툭툭 떨어지기 시작했어요. 마을 사람들이 놀라 하늘을 올려다보니 저 멀리 무언가 날아오고 있었어요. 바로 하늘오리 떼였지요. 하늘오리들이 마을 위로 날아오자 빗방울은 어느새 장대비로 바뀌었어요. 비는 사흘 동안 쉬지 않고 내렸어요. 산불은 꺼지고 우물물은 다시 채워졌지요. 농작물도 싱싱하게 살아나고 가축들도 기운을 차렸어요. 연못물도 맑고 깨끗하게 되살아났고요. 마을 사람들은 하늘오리가 비를 가져왔다고 믿고 하늘오리를 돌아오게 해준 소년과 할아버지에게 고마워했지요. 그 뒤로 연못에는 하늘오리가 계속해서 날아왔어요. 마을 사람들은 하늘오리는 물론 소년이 세운 나무오리도 소중하게 여겼어요. 장대 위에 높이 솟은 새라고 하여 솟대라는 이름도 붙이고 나무오리가 썩거나 비틀어지면 새로 정성껏 깎아 다시 세웠지요. 소문이 널리 퍼져 다른 마을 사람들도 복과 비를 가져다 주길 바라며 솟대를 세우기 시작했대요.